హలో నమస్తే ఆదాబ్ వెల్కమ్ టు మై ఛానల్ సుశీల వింత. నిన్న మొన్న మీద కొంచెం పర్వాలేదండి. యాక్చువల్లీ ట్యాబ్లెట్స్ కంటే నాకు న్యాచురల్ రెమెడీస్ ఎక్కువగా హెల్ప్ చేస్తున్నాయి అనమాట. అంటే ట్యాబ్లెట్స్తో పాటు న్యాచురల్ రెమెడీస్ ఫాలో అవుతేనే కాఫ్ నుంచి మనకి రిలీఫ్ వస్తుంది. సో ఫస్ట్ థింగ్, మార్నింగ్ లేవగానే అందరూ ఆ దుప్పట్లు జుట్టేసుకొని ఆ మురికి బట్టలు వేసేసుకొని అలాగే కూర్చోకుండా దయచేసి పొద్దున్నే లెగ్గానే కాస్త ఫ్రెష్ అప్ అయ్యి క్లోత్స్ అన్ని చేంజ్ చేసుకొని కూర్చుంటే మీకు సగం జబ్బు అక్కడే పోతుందండి. అండ్ సెకండ్ థింగ్ ఏంటంటే మీరు చేయాల్సింది, టీ కాఫీ అలవాట్లు ఉన్న వాళ్ళు అయితే అట్లా టీ డెకాషన్ కానీ కాఫీ డెకాషన్ కానీ తాగండి. అందులో పాలు కలుపుకోకండి. పాలు కలుపుకుంటే దగ్గు బాగా ఇనిషియేట్ అయ్యి అంటే బాగా ఎక్కువ అయిపోతుంది అనమాట. ఎందుకంటే ఆ పాలల్లో ఉండే కెసిన్ అనే పదార్థం వల్ల మీకు దగ్గు చాలా ఎక్కువ అయిపోతూ ఉంటుంది. సో అందుకని ఈ 2 రోజులు మాత్రమే కొంచెం ఆ టీ డికాషన్స్ కానీ కాఫీ డికాషన్ కానీ తాగండి. లేదు అంటే మీరు ఒక పని చేయొచ్చు. ఇదిగోండి, ఇలాగ వాటర్ ఉన్నాయి కదా, ఈ వాటర్లో మీరు కొంచెం అల్లం వేసుకోండి, మిరియాలు వేసుకోండి, బాగా బాయిల్ చేసుకోండి. సో ఇది బాగా మరిగి హాఫ్ అయిన తర్వాత ఏం చేస్తారంటే దాన్ని పక్కన పెట్టండి. పక్కన పెట్టి చల్లారిపోయిన తర్వాత, ముందే చెప్తున్నానండి, బాగా కొంచెం చల్లారటం అంటే కొంచెం మీడియం వార్మ్ అవ్వాలన్నమాట. అంటే ఒక 36 degrees టెంపరేచర్ అట్లా వచ్చిన తర్వాత దాన్ని ఒక కప్లోకి ట్రాన్స్ఫర్ చేసుకోండి. 36 degrees టెంపరేచర్ అన్నాను కదా అని చెప్పి మరి థర్మామీటర్లు పెట్టుకోవాలి ఒకండి. జస్ట్ ఫింగర్ పెడితే గోరువెచ్చగా ఉంటే చాలు. వామ్ వాటర్లో 1 స్పూన్ హనీ వేసుకొని దాన్ని తాగుతూ ఉండండి. సో అది ఒక మెడికేషన్ అయితే. అండ్ హనీ వేయకుండా ఇట్లా వామ్గా ఉన్నప్పుడు కూడా మీరు తాగేయచ్చు. దీంట్లో ఎటువంటి స్వీట్ వస్తువు యాడ్ చేసుకోవటానికి లేదు. సో హనీ మాత్రం వామ్గా ఉన్నప్పుడు మాత్రమే యాడ్ చేయాలండి, గుర్తుపెట్టుకోండి. వేడిగా ఉన్నప్పుడు ఇలా మీరు అల్లం మిరియాల వాటర్ తాగేసేయచ్చు, మీకు ఏ ప్రాబ్లం ఉండదు. థ్రోట్ సూదన్ అవుతూ ఉంటుంది అనమాట. ఇది పొద్దున్నే మీరు చేయాల్సిన ఒక రెమెడీ. అండ్ వన్ మోర్ థింగ్, పాల ప్రోడక్ట్స్ మాత్రం కంప్లీట్గా మీకు కాఫ్ వచ్చిన 4 రోజులు అవాయిడ్ చేసేయండి. యూ విల్ బీ ఫైన్. ఓకేనా? బాయ్ ఫర్ టుడే. నేను ఫాలో అవుతున్న ఇవే, మాకు డాక్టర్ కూడా ఇవే సజెస్ట్ చేస్తారు. సో అదే మీకు కూడా చెప్తున్నాను. సో సైనింగ్ ఆఫ్ ఫర్ టుడే, మీ సుశీల వింత. బాయ్. డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు